আনতে অইবো। ও বেটা জিদান, ও জিদান, সকাল নাই রে পুত, ওই যে সকাল আইতে অইবো, গরু বন্ধ। ওগুইন আনতে অইবো, কত কাম কাজ আছে। কিতা বা, ডাকলা কেনে? ডাকলাম কেনে, তুই কিতা বুঝস না নি বেটা, তোরে লইয়া যাইতাম গিয়া এখান মার্কেটো। এরে, মার্কেটো নিয়া তুমার ফুয়ারে ইবার কিতা দিবা? কিতা দিতাম? ও তো ধরো, আগর ইদো দিছলাম প্যান্ট একটা, ইবার দিলাইমু শার্ট আর নাইলে পাঞ্জাবি একটা। না, না, আমি মানতাম না, আমার প্যান্ট শার্ট দেওয়া লাগবো, দুইওটা দেওয়া লাগবো। আচ্ছা, ফুয়ারে যেছাতা দেও লইয়া দিলাইও, কিন্তু ইবার আমারে এখানতা শাড়ি দিও। ফুয়া দামান্দে গেছে বার আইয়া দেখিয়া গেছে যে শাড়ি পিন্দো, ইবার আইয়া দেখতো নি অউ শাড়ি পিন্দো। বুঝো না নি, একটা শরম, দামান কুটুম বলে কথা। ও, দামান তো কিবা নাইবা। ও দেখো, দামানরেও কিবা দেওয়া লাগবো, হ্যাঁ? এইখান তো দেওয়া লাগবো। এ, তুমার দামান্দর কথা চিন্তা করলে অইবো নি? আমার জুতা কে দিতা? আমার জুতা দেওয়া লাগবো। দেওয়া তো লাগবো রে বাবা, হকলরেউ। হ্যাঁ, খালি দামানরেও দিলে অইবো নি কুনু? দামান্দর লগে ফুড়িরেও তো দেওয়া লাগবো না নি? বাজারেদি যাই, গিয়া দেখি কিতা অয়। এরপরে তোর মারেও দেওয়া লাগবো কাপড় এখান, তোর মায়েও কইরা কাপড় শেষ। আচ্ছা, দিবা নে আল্লায়। দিতা তো হকলরে, ইখান তো বুঝলাম। তুমার কিতা? অউ যে আল্লার 12 মাস ধরিয়া এক পাঞ্জাবি আর এক লুঙ্গি ফিন্দিয়া যে চক্কর দিরায়, অখান কিতা তুমার দামান্দে আইয়া আবো দেখতো নি? আর দেখি, দেখি জুতাখান খুলো চাই। জুতা তো খুলতাম কেনে। খুলো চাই। ওবা চাও চাই। হে? জুতার, হায় রে হায়, ছি, ছি, ছি। জুতা ইখান তো একবারে গি সমসমালায় নিতো নায়, নিয়া কুন্তা দিতো নায়। অউ জুতাখান বদলাইয়া, জুতাখান বদলাইয়া, বালা এখান জুতা ফিন্দিও। আর অউ চুলদাড়ি, চুলদাড়ি গেছিন তো একজোড়া কলফ দিও। আয়না মুখে চাইয়া দেখছো নি, নিজরে যে বুড়া লাগান লাগে। যতই যত জাতর মায়া দেখাও, ঘুরি ফিরি আমার গাড়ো আইয়াউ পড়বো। কারণ চুলদাড়ি কলফ দিতেও পয়সার দরকার, জুতা লইতেও পয়সার দরকার, তুমারে হাজাইতেও পয়সার দরকার, দামানরে লইয়া দিলেও পয়সার দরকার, ফুয়ারে দিলেও পয়সার দরকার, ঘুরি ফিরি আমার গর্দনাত। পয়সা আইতো কই থাকি? ও আব্বা, ইতা কম দামি মার্কেটো যাইও না, অতা দামি মার্কেট, নয়া মার্কেট অইছে, অতা মার্কেটো যাইমু। অলা সিঁড়িয়ে বলে দৌড়ে আটে, চলন্ত সিঁড়ি না কিতা অতার নাম, অতাত যাইমু। এরপরে লিফট আছে, পুষ্পা শার্ট লইয়া দিবা আর কাঁচা বাদাম প্যান্ট দিবায়। ও ফুত, হুনো রে ফুত, ইতা ই মার্কেটো যাওয়ার আলাদা মানুষ আছে, আমরার মতো ব্যক্তি ই মার্কেটো গিয়া পড়তা আইতো না রে ফুত। ও হুনো চাইন মা, ফুয়া খালি অউ কিতা কইলো, প্যান্ট একটা আর শার্ট একটা, অগুনতা তুমি লইয়া আইতায় পারতায় না, নানি? একবার আশা করলো, আশাখান তার মাটি করিলতায় নি, কও চাইন। বুঝছি। আরে। আশা তো ঠিক আছে, করা যায়, কিন্তু ই মার্কেটো গিয়া আমি লইতাম পারমু নি, ক্ষমতা আমার আছে নি? বাদর বছর তো ই কাপড় নাও পাইতায় পারো। দোকানো গিয়া আনলে বেটারে কইলে টেকা দিলে দিতো না নি? আরে মাবুদ, হি টেকা আর ই টেকা রে ফুত, রাইত দিন তফাত আছে। এরে হুনো, ইতা বাদ দেও। ফুয়াগে যেহেতু শখ করছে, ফুয়াগু তারে লইয়া দিলাইও। না করিও না, হেষে খালি দেখবায় উফতামি করবো, বুঝো না নি? সবে ফিন্দিয়া আটবো, দেখবো যখন হেষে কান দিব, তুমার ফুয়া উঠতো। দামান কিতা আই যাইবো নি? হে, দামানরেও দিতাম, ফুড়িরেও দেওয়া লাগবো, নায় নি? ও হুনো চাইন, এগুরে দিবা আর এগুরে দিবা না, না, এমন কুনু কথা আছে নি, হে? দামানরে দিলে ফুড়িরেও তো দিতে অইবো। আর এখান কথা কই তুমারে, আমরারে যে ছাতা থাকি দিলাইও লইয়া, কুনু সমস্যা নাই, কিন্তু ফুড়িরে আর ফুড়ির দামানরে নানি একটু দামি কাপড় চোপড় লইয়া দিও। কারণ হিনো দেখাইবো নি, আর দেখাইলে মাইনষে যখন দেখবো কম দামি কাপড়, শরম দিবো, তুমারও শরম। তুমাতান দামানরে যে ছাতা দেও, আমারে দামি কাপড় দেওয়া লাগবো, পুষ্পা শার্ট আর কাঁচা বাদাম প্যান্ট দেওয়া লাগবো আমারে। বুঝছি, বুঝছি, দিতে অইবো। দেখি বাজারেদি গিয়া কিতা অয় না অয়। এরে হুনো, দেখি কইলে অইতো নায়। যেলা যেলা হকলতা অয়, তুমি অলা আনিয়া দিও। আমারে দরকার অইলে কম দামি দিলাইও। কিতা করমু, আমার তো কপাল অখান। না, হে ঠিক আছে। সবর কপাল এক লাখান, আর আমার কপাল অইলো চান কপালি। মানে আমার কপাল অইলো 8 আঙ্গুল, কত বড় কপাল, ঠিক না নি? হে? ও হুনো চাইন, ইনো কপালর মাত কেনে কও চাইন, আমি তো কুনতা বুঝলাম না। ইনো বাজারর কথা কইলাম, এর বাদেও তো আমি কম কইছি। মাইনষর বাজার, মাইনষর বাজার কোনে ঠেলা দি আনরা, কোনে সিএনজি ভরিয়া আনরা, ইতা দেখলেউ মাথা ঘুরায়। এর বাদেও তো তুমারে অত বাজারর কথা কইছি না, অউ তুরাতুরি বাজার আনবার কথা কইয়াউ তো তুমি গাড়ি গেলায় না নি? আসলে গামা বড় জিনিস নায়, যেমন আত্তিয়ে খায় আনমান লেদে, আয় আনমান ব্যয়। তুমি বুঝতায় না নি, তুমার সংসারর আয় কিরকম আর ব্যয় কিরকম, অখানও চিন্তাধারা করি চলা লাগবো। বাইরে আর দেরি করি লাভ নাই, এখানে এমনি হান্ডি দিব করে এই এইটা। বুয়া যেলা শখ করছে, অলা কাপড় কুন্তা লইয়া দিলাইও, নাইলে খালি উফতামি করবো আর মাইর করবো। এরে, ও যে সামনে ঈদ, এর মাঝে যাইরাম হউর বাড়ি, মাইনষে কিতা কইবো? মাইনষে তো ইতা লইয়া নু হাসাহাসি করবো। দূর, হ্যাঁ? মাইনষে আবার কিতা কইতো? আমি তো যাইরাম কিতা লাগি, মানুষ তো ঈদর পরে যায় ঈদ সালামি দেওয়ার। আমার কথা অইছে গিয়া, আমার হউরর বাড়িত গিয়া কদিন থাকি, থাকিয়া হনো ঈদ উদ করিয়া এরপরে আইমু তুমারে লইয়া। ও, তুমার খুশির লাগি কিন্তু আমি যাইরাম। ই চিন্তা করিও না, হে কিতা কইতো, হি? আব্বা আম্মা বেশি খুশি অইবো, অখান অইলো বড় কথা। ও যেন যাইরাম দেখিয়া আব্বা আম্মা যে খুশি অইবা। ওই, তুমি তো ফোন করি কইলিছো, নাইলে না করলাম নে। আমার মনে অয় এখন না করলে তাইন কষ্ট পাইবা। ওই, ওই, কষ্ট পাইবা না নি তে, কও চাইন, ও কইয়াও যদি না যাই, তাইলে আব্বায় আরো কিতা মনে করবা? জানো না নি তুমি, আব্বারে চিনো না নি? এরে হুনো, আর অখান কথা কই, ঈদর এক সপ্তাহ পর্যন্ত আমরা থাকমু, ঈদর এক সপ্তাহ পরে যাইমু বাড়ি। ঈদর পরে আরো এক সপ্তাহ থাকতা? ওই, এক সপ্তাহ। অত থাকে নি? ও তো হুনো মাত, ভাইর লগে আব্বা আম্মার লগে ঈদ কাটাইতাম না নি? ই কিতা কও তুমি? ও, ঈদর পরে যদি এক সপ্তাহ থাকি, তে আর এক কাম করমু নে, কুনুবায় যাইমু গি নে বেড়ানিত। আচ্ছা। হকলরে লইয়া, হ্যাঁ? ওই, ওই, ভালা অইবো। জিদানগু তো বেড়াইতে পারবো, হে তো আর কুনুবায় যাইতে পারে না, আমরার লগে বেড়াইবো, খুশি অইযিবো। ওই, ঠিক আছে, তে অখানও ভালা অইবো। আমরা এক কাম করমু, আব্বারে আম্মারে তারারেও লগে লইলিমু। আচ্ছা, লগে লইমু নে। তা আব্বা যাইবা কি না জানি না, তা আম্মা যাইবা। আম্মা দেখো না নি, একটু বেড়াইবার লাগি, ফাঁকানির লাগি যে পাগল। হাছা কথা কই, পয়লা দিন আম্মায় আমরার লগে যে হাসি খুশি করছইন না নি বিয়ার দিন, আমার এক বন্ধুয়ে আমারে কইছে, "তোর হড়ি অত রসিক।" আম্মা ওলা কেনে? জানো নি, হউর বাড়ি সবচেয়ে মজার জিনিস অইলো গিয়া, হউর বাড়িত যদি হালি থাকে, হালা থাকে। তা আমার তো হালা একটা আছে, হালি যদি অইতো আরো ভালা লাগলো নে, গেলে একটু আনন্দ ফুর্তি করা যায়। ও একখান কথা কইলায় না নি, হালি নাই তো কিতা অইছে? তুমার কিতা কুনুবায় কম আছে নি? হি? সবাই তুমার লগে সুন্দর করি মাতের না, হউর বাড়িত গিয়া কিতা তুমি কষ্টে আছো নি, সুখে আছো না নি, হাসি খুশি আছো। আর সবচেয়ে বড় কথা অইলো, আমি তুমার লগে ঢং ঠাট্টা করি না নি, তুমারে মজা দেই না নি, তাইলে তুমার হালির দরকার কিতা? আমি থাকতে আবার হালির দরকার কিতা? তুমি তো মজা করো, তুমার মজা তো ঠিক আছে, ইটা তো অইলো কি বউর আদর, বউর মজা তো আলাদা বিষয়, কিন্তু হালাহালির বিষয় ইটা তুমি বুঝতায় না, তুমি চিন্তা করিও না। এখন যেলা আছি না নি, অলাউ চলি যাউক, আমার হালা আছে, ও হালারে বিয়া শাদি করাইমু, হালার বউ আইবো, হালার বউর লগে ঢং করমু, ও তো, তবে ইটা বাক্কা দিন বাদে, এখনো তো হে মাটির লগে কথা কর। আচ্ছা, তুমারও তো আখতা ধরিও তো শখ উতলাইয়া উঠলো কেনে, বুঝলাম না। তুমার মনের কিতা অইছে, কও চাইন আমারে। আমি তো চাই কিতা জানো, হউর বাড়ি মানুষ কেনে যায়, অত সময়টা কাটতো খুশি বাসি অতা অতা। আব্বার লগে তো বেশি সময় বইয়া গফ করা যায় না, সালাম করিয়াও বালা বুরা বুঝিয়া আইতাম। আম্মার লগে মাঝে মধ্যে কিছু একটা অয়, ঢং তামশা করা যায়, গফ সফ করইন তাইন বইয়া, ও অখানো। আচ্ছা যাউক, অসুবিধা নাই, তুমার তো যেহেতু কইরায় ঘুরাইবায়, ও বাকি এক সপ্তাহ ঢং ঢাং করিয়া কাটাইলিমু। আচ্ছা, এখন আও। ও রাস্তাখান করাইতা সবচেয়ে ভালা। ওখানে যাই খালি গাড়ি নিয়ে আসো। আল্লাহ। কিতা গো ভাবি, ভাই কই? আর কই, ও তো মনে হয় বারইয়া গেছইন, কেনে? না, ও আইছলাম এক দরকারে। দরকার? তুমারে কই দিতাম নি? কইলাও আমারে, কিতা দরকার? আমার ফুয়াগুই কান্দের। তো আমি কিতা করতাম? ঈদের কাপড় চোপড় লইয়া দিতাম গো ভাবি। ও আইছলাম কই, ভাই থাকলে নি 2000 টেকা লইলাম। নাই, নাই, টেকা নাই, তান কাছেও নাই, আমার কাছেও নাই। টেকা নাই বা টেকা পাইতা কই, রোজা মাইয়া দিন, তার মাঝে তান তো ব্যবসা উবসা তেমন একটা এখন নাই, বুঝরায় তো। আমার ফুয়াগুই নানি কান্দাকুটি করের, ওই এক ফুয়াও নানি, এখন ভাইরে বা, বুঝ দিলাও, যেলা পারো বুঝ দিলাও যে চালাক চালান থাকি আনি, আমরার কাছে নাই, বড় অভাবর মাঝে আছি। আল্লার কসম করি। কসম করিও না গো বইন, কসম করতে পারে না। আর টেকা তো ইয়া কসম কররায়, পারে না, পারে না। ও হুনো চাইন, আল্লার কসম করি কইরাম, ই টেকা থইয়া তুমারে কেনে না করতাম কও চাইন, হারাম অইবো, একবারে হারাম অইবো আমার কাছে টেকা থইয়া যুদি আমি নাই করি। এরে হুনো, তুমার ভাইর কাছেও টেকা নাই, ও চিল্লাইতে চিল্লাইতে ফুয়া গিয়া যে কান্দা কান্দের, বারবার কইছি যে কিতা করবায়, ফুয়াগুরে লইয়া একবারে বাজারো যাও, এরপরে দামান, এরপরে ফুড়ি অওয়া, কিলা যে কারে বুঝ দিতাম রে ভাই, মাথায় কাম করে। এর বাদে নিজরও এক কাপড় দিয়া এক বছর যার গিয়া, দুখান কাপড় আমার বদলাইতাম সময় পাইরাম না, টেকা নাইতে বদলাইতা কান থাকি? আর তুমারে টেকা থইয়া কেনে আমি কইমু নাই, কও চাইন। আমার ফুয়া এগুর জুতা এখান নাই, যে চিল্লানি চিল্লার, এর বাদে তুমার ভাইর জুতা এখান শেষরর লাখান লইয়া চক্কর দেইন, জুতা এখানর তল একবারে খুয়াই গেছে, কিতা করমু? কইছে অখানটাও বদলাইয়া আনতা। আল্লায় জানে, দেখো, আনরা কিনা না, টেকা পয়সা নাই, কই থাকি আনতা? এ আল্লাহ গো ভাবি, অইছে আর অতটা দেখানি লাগতো না। আমার টাইন যুদি টেকা পয়সা থাকতো তে তুমারে দিয়া গেলাম নে। এই, এই, তুই কিতা আমার লগে খিজালতি করে নি, কও চাইন, হি? আমি আমার মনর দুখখান কইলাম যে হারাম অইবো, আমি আমার কাছে টেকা থইয়া কেনে রে ভাই তোরে দিতাম না। ও রোজা ভাইয়া দের কিতার লাগি রে ভাই, মাতাইয়া আমার গলাখান উকানিলবায় রে কছাই। এমনেও, এমনেও হতার সময় তেমন একটা খাইতাম পারছি না। ডিম বিরান দি আর কত খাইবায়? এর বাদে রে ভাই, সারাটা দিন কিলা যাইতো? দুধ খাইলাম না, কলা খাইলাম না, ও হতার সময়। আস্তাটা দিন ও এক ডিম বিরান করি দুইজনে মিলিয়া বাটিয়া খাইছি। কিতা করবো? কপালো, কপালো নাই। আচ্ছা, আচ্ছা গো ভাবি, দিয়া যাইরাম। আমিও আইছলাম কই, ফুয়াগুতার কাছে শরম পাইলিরাম, বুঝছো নি? এর লাগি দিয়া যাইগি। আচ্ছা। দিতাম পারলাম না রে ভাই, টেকা মনো কিচ্ছু লইও না। আর নিজরও নাই, নিজরও নাই, তুমারে কই থাকি দিতাম, হে? রোজা মাইয়া দিন, কে কারে দিত? খালি মাইনষে মনো করে রইছে দলান কুটা, দলান কুটা দেখিয়া মনো করে টেকার ভান্ডার আমার লগে। ও দলান কুটার ভিতরে আছে কি না নাই, ইখান জানো নি? হায় রে হায়। খালি, খালি মাইনষরে দিলাও, খালি দিলাও। আমারে আনিয়া দিত কে, আনিয়া দিত কে? নাই, ইখান মাইনষরে বুঝাইতাম পারি না। হায় রে হায়, আমার এক কপাল। খালি মাইনষে মার্কেট করইন, বাজার করইন, অউ যে রোজা আইবার আগে মাইনষে দেখলাম একবারে ঠেলা ভরি ভরি বাজার আনছইন, কিন্তু আমার অউ পুরা কপাল, 2 কেজি চানা আর 1 কেজি ডাইল, অতা দিয়া, অতা দিয়া চলরাম পুরা মাস। কিলা চলরাম আমি জানি। শাক তুলি তুলি বিরান করি করি খাইরাম। মাইনষে তো বুঝইন না, খালি মনো করইন খালি দালান কুটা দেখিয়া মনো করইন ধন সম্পত্তির অভাব নাই। আমার নাই, আমি বুঝরাম। হ্যাঁ। রোজা মাস, অউ ফুড়ি দামান আখতা ধরি যুদি আইয়া উঠইন, উঠলে আমি যে কিতা দি, কিতা দি যে ইফতার অক্ত খাওয়াইমু, অউ চিন্তার মাঝে আছি। আর তারা মনো করে, মনো করে খালি টেকা আর টেকা। কি সুন্দর আইছইন, 2000টা টেকা দিতাম তান। নিজে চলতাম পাররাম না, তানরে 2000। ইয়াল্লা, মানুষের ব্যবসা, হঠাৎ আইয়া আত পাতাইলে। মাইনষেরা খাইছিল। আল্লাহ, আল্লাহ, দিনকাল কিলা যাইতারে, বড় চিন্তার মাঝে আছি। ফুয়াগু, ফুয়াগুরে লইয়া চিন্তা। আম্মা? করছি। আম্মা। ইয়াল্লা। হাছার, হাছার দেখি, দামান্দর ফুড়ি আজির। ওটা বালা নি পুত? জি, বালা নি আম্মা। ওই তো, জামাইয়া দিন আর বালা। ও আম্মা, এখানো বইয়া কিতা করো? না, অউ বনা আছলাম, অউ তোর যে মনির আলী চাচা, তাইন আইছইন। কইরা তানরে কিছু টেকা দে। আমি কই থাকি দিতাম গো ভাই, বুঝরায় না। ও আম্মা, আব্বা কই? আর জিদান কই? ও তো, তোর ভাই একবারে চিল্লাইয়া লগ ছাড়ের না। জুতা এখান লইতো, মার্কেট করতো, অউ কিতা, এখন নয়া বার অইছে না নি, অউ কিতা রে বাবা, ভুলি গেছি। কাঁচা বাদাম। ওই, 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 অউ অতা লইতো করি পাগল অইগেছে। আমি কইলাম, "এরে হুনো, যেছা থাকউক, তুমি অতা গিয়া লইয়া আইও। আর ফুড়ি ফুড়ির দামান আইবার আগে তুমি আইও।" কইয়া দিছি। আচ্ছা, তে ঠিক আছে, আম্মা, শরীর বালা তো আপনার? আমার আর শরীর রে বাবা, বুঝরায় তো। পেটি, পেটি বেমার আছে, অউ লাগাই সবসময়। আচ্ছা। কোমরর বেদনায় তোমার তো অলাখান সারা জীবনও বেমার খালি। ঔষধ খাইরায় নি তে? খাইরাম গো মাই, অউ তো। আর কই খাইতায় ঔষধ, অউ তো ফতা বেলা খাইলে খাইছো, আর নাইলে তো আর সারাদিন খাইতে পারতায় না, বুঝরায় তো রে বাবা। ওই, ওই, ওই। ও মা, আব্বা মার্কেটো গেছইন, তুমি কইয়া দিছো নি তে আব্বারে, আমার লাগি কিচ্ছু না আনলেও অইবো, তোমার দামান্দর লাগি বালা দেখিয়া কাপড় আনতা, বুঝরায় তো, আমার মান ইজ্জতর ব্যাপার, আমার হউর বাড়িত তো সবাই দেখতে যাইবো নানি, তারারে দেখাইতে অইবো নানি। এরে, দেখো চাইন, তোমারে কে কইছে ইতা আমার কথা কইতায়? আব্বার যেটা বালা লাগে তাইন করবা নে। দামানরে তাইন দিতা, কিতা দিতা, তানর পছন্দ অনুযায়ী দিবা নে, সমস্যা নাই। আর আব্বায় তো জানইন আমার রুচি, আমি যেটা ফিন্দি, ইতা আব্বায় চিনইন, এমনেও আনবা তাইন বালা কাপড়। অউ যাওয়ার সময় গো মাই খালি আমতা আমতা করছইন, এর বাদেও গেছইন। যাওয়ার সময় আমি কইয়া দিছি যে, "এরে হুনো, দামান আইবো ফুড়িয়ে লইয়া, যেছাতা করো, ফুড়ি আর দামান্দর লাগি বালা কুনু কাপড় চোপড় লইয়া আইও।" কইয়া দিছি গো মাই, কুনু চিন্তা করিস না, বড় মুখ করি যাইতে পারবে তোর হউরর বাড়ি। তারপরেও আম্মা, আব্বার তো মনো থাকে না, একটা ফোন দিলাই। ওই, ওই দিলা গো মাই, দিলা। কইস তোর ভাই গিয়ে যে চিল্লা চিল্লি করের, বুঝলে নি? জুতাখান মনো করি দিতা লইয়া। হ্যালো, আসসালামু আলাইকুম আব্বা। বালা আছো নি তুমি? ওই, ও আইছি আমি। আম্মায় কইরা তুমি বালা মার্কেটো গেছো। অউ একটা কই ফোন দিলাই। কিতা কইলায়? আমার লাগি শাড়ি লইছো? আচ্ছা আব্বা। আম্মা, তোমার লাগি শাড়ি লইছো নি? ইয়া আল্লাহ, তো নি। আম্মার লাগি শাড়ি লইছো নি? আর দিদার লাগি কিতা লইছো? Shirt pant. কিতা কইলায়? এ জুতা লর? আচ্ছা। আব্বা, তোমার দামান জুতা খান কয় একটু দামি দেখিয়া দিতা। ওই, আব্বা, জুতা একটু দামি দেখিয়া দিলাইও। বুঝরায় তো হে ছোট মানুষ। লইবায়। আচ্ছা, হি আমি বুঝাম। ও আব্বা, তোমার দামান্দর লাগি কিতা লইছো? লইছো না এবো? একটা পাঞ্জাবি লইও আব্বা। এ সুন্দর দেখি একটা পাঞ্জাবি লইও। তোমার দামান্দে পাঞ্জাবি পছন্দ করইন। অয়, অয়। ঠিক আছে। তার লাগি লইতে কও, তার লাগি লইতে কও। ও আব্বা, তোমার লাগি লইও তে। ও আম্মা কইরা জুতা লইতা। অয়, অয়। পাঞ্জাবিও কেউ বদলাইতে অইবো। অয়, অয়, পাঞ্জাবি লইও, একটা লুঙ্গি লইও, আর জুতা লইও। অয়, অয়, অয়। আচ্ছা, আচ্ছা। আরে, ইফতারর আগে আইবা নি? অয় আব্বা, ইফতারর আগে আইও তুমি। অয়, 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 আমরা যাইরাম ভিতরে। আচ্ছা, আইও বালা। আচ্ছা, রাখি দিয়া। দেখছো নি রে বাবা, কইলাম না নি, তোমার হউররে যাইতা আছলা না, বড় জোর করি পাঠাইছি, কইরা আরো 2 দিন বাদে যাইমু নে, কইলাম হউ হুনো যায়। 2 দিন বাদে গেলে কি তুমি মুরব্বি মানুষ, বুঝো না নি, মার্কেটর মাঝে একটু ঝামেলা অই যায় বেশি। আর তোমার হউরর একটু প্রেশার বেশি। ও কইলাম তে আর এক কাম করো, আগে আগে যাওগি। আর জিদানিগো চলি গেছে, মুখ বন্ধ করে না, তার লগর অকলটিনে বুঝি লইলিছে। কইলাম তে আর যাওগি, হাছাউ, ফুয়াও যেহেতু চলি গেছে। ইবার ফুড়িও ফুড়ির দামান আইরা, তে আর যাওগি। বুঝছো নি রে? ওটা মাত মাত, পরে আইও, পরে মাতমু নে। আচ্ছা, আইও। আব্বা আমার লাগি শাড়ি লইছে, তোমার লাগি পাঞ্জাবি লইরা, বুঝছো নি? ইয়া আল্লাহ, আমার শাড়ি লইছে না নি ভাই? ইয়া আল্লাহ, আসলে আমার এখন শাড়ি বড় শখ। ইস, মদরিছ ভাইর বউর কাছে গেলাম টেকার লাগি, কসম খাইয়া কইন টেকা নাই। কইলাম তানের জামাইর কথা, তানের জামাইর কথাও না করইন। ফুয়াগুতার কাছে শরম পাইলিরাম। ইদও আইয়র, গতবার কইছি ইবার দিমু। কিতা করতাম চিন্তা করি পাইরাম না। ইস। হলদিয়া পাখি সোনারি বরণ, পাখিটি ছাড়িল কে? পাখিটি ছাড়িল কে রে আমার, পাখিটি ছাড়িল কে? কেউ না জানিল, কেউ না শুনিল, কেমনে পাখি দিয়া যে পাখি উইড়া গেল আয় চউখের পলকে, পাখিটি ছাড়িল কে? তবে যদি রে পাখি যাবে রে উড়ে, তবে কেন আয় দিলে রে আশা? উইড়া যদি যাবি ওরে ও পাখি, বান্দা ছিলে কেন বুকেতে বাসা? কত না মধু গান শুনাইয়া গেলি রে শেষে কেন কান্দাইয়া, পিঞ্জিরার জুড়া খুলিয়া খুলিয়া ভাইঙ্গা পড়ে আয় চোখের পলকে, পাখিটি ছাড়িল কে? ও বাঙালি, হ্যাঁ? কিতা করো ইনো বইয়া বইয়া? না রে ভাই, ও মনে বড় দুঃখ, ও একটা গান মনে অইছে একটা। অত দুঃখ কিতা? ও আমার ফুয়া এগু নানি। হ্যাঁ। ও ফুয়াগুতা গতবারও কইছি নি, ইদর কাপড় চোপড় দিবার লাগি রে ভাই, বুঝছত নি? গতবার অভাবে স্বভাবের কারণে, বুঝছত নি? দিতাম পারলাম না, কইলাম রে বাবা, দুঃখ করিস না, তোরে ইবার কুড়ি যেসান লাখান কাটাইলা, গতবার তোরে দিমুনে রে বাবা। ওবারের ইদও তারে দিতাম পারলাম না। গেছলাম মদরিছ ভাইর বউর কান্দাত। কই কিছু টেকা খরচ লইয়া আর ফুয়াগুতারে নি দিলাইতাম পারি, বউ আর আমি না অইলেও অইবো। অখন রে ভাই গেছি, তাইন কসম খাইয়া কইরা তানের তাইন টেকা নাই, লগে তাইন তানের জামাইর কথাও কইরা, কইরা তানের তাইনও নাই। কই পাইতায় ও ভাই টেকা, বুঝছো নি? আমরার অলা নাই। ও কামর তো নাই, কামর তো নাই, বুঝছো নি? কাম কাজও নাই, আর টেকা পয়সাও রোজা মাস আইছে মাত্র, তে কামও একটু কম অর। ছোট ভাই ইগোলা পাগল অইছে, ওটা কিতা বার অইছে, নতুন প্যান্ট, কিতা বাদাম না কিতা? বাদাম? ও, তা ওই প্যান্ট আর কিতা শার্ট কিনতো। কইলাম রে ভাই, কাম কাজও তো নাই এখন ভাইয়ে। তে আর ভাইয়ে দেখি কুনু বাতনে পাইনি, পাইলে ভাইয়ে আনিয়া দিমুনে তুমারে। পিন্দিবায়। তে আর ও যাইতে কি নিও ভাই না কিতা? ও যাইতাম কিতা? ভাই রে, আমার মনটা বড় খারাপ, আমার ফুয়াগুতার লাগি দিয়ে। একটা মাত্র ফুয়া, ওগুতারে যদি আমি কাপড় চোপড় না দিতাম পারি, তে আমার তো টাকা মরার সমান, বুঝছত নি? এর লাগি বড় মনে দুঃখ উঠছে, অনো বইছলাম, কই কিতা করমু, ও একটা একটা দুঃখের গান উঠি গেল মনে। আর গান গাইয়া কিতা ইতা দুঃখ যাইবো নি? না, ই যাইতো না তো ঠিক আছে, এর বাদেও আর কি মনরে একটা বুঝ দেওয়া আর কি, উপস্থিত সময় আর কি, বুঝছো নি? আচ্ছা, তে কিতা করতে যাইতায় না ভাই দে? ওই তুমি, ভাই। তুমি যাওগি, আমি অনো বইয়া আমি যাইমুগি না, আমার একজন মানুষ আর। ও, তে আচ্ছা, আচ্ছা, আচ্ছা রে। যাও, যাও, আর কিতা চিন্তা করিও না। যাও। কিতা করবা? আর কিতা করবা দেখি। আমারও ভাই এগু প্যান্ট কিনতো, শার্ট কিনতো, পাগল করি লইছে। কিতা করতাম, আমিও গেছলাম বাজারো, তে গিয়া টেকা দিল না, টেকা পাইতাম, তারার গেছে টেকা দেয় না, কাম করাইয়া টেকা দেয় না। দেখি যাই, আমিও যাই, বাইদি যাই গিয়া দেখি। ও মদন ভাই, অত বাজার কিতা? আর মাতিস না রে ভাই, ঈদ আর নি, আমার উপরে গজব আর, আর নি কিতা কইতা ভাই, অউ তো হারলো, আর মাত্র 2 দিন বাকি আছে। অউ তো বাজারো গেছলাম, তৌফিক আরমান বাজার করছি। জানো নি মনির আলী চাচা, মার্কেট এখন যে সুন্দর, যত কালারর লাইট লাগাইয়া থইছে, যে কাপড় দেখি অউ কাপড় খালি সুন্দর লাগি যায়। এখন অতটা কাপড় আনতাম কিলা? ও চাচা, তুমি বাজার করতায় না নি? আমি আর বাজারো গিয়া কিতা করতাম রে বাবা, তোর আব্বারেও আল্লায় বাজার করাউক্কা, দোয়াত ভরিয়া বাজার লইয়া আইছত। কিতা কইতাম, গেছলাম তোর আম্মার কান্দাত, কিছু টেকার লাগি খরচ। তোর আম্মায় নানি কসম খাইয়া কইছইন নাই, তোর আব্বার কাছেও নাই, তোর আম্মার কাছেও নাই। অখন দেখি দোয়াত ভরিয়া বাজার লইয়া আইরে। আমরা আর গরিবের ঈদ করিয়া কিতা করতাম? ও মদরিছ ভাই, আমরারে কিছু টেকা দেও না কেনে ভাই, ঈদ উদ করি। হুন রে ভাই, হুন, আমার বউয়ে হাছা কথা কইছে। আমার বউর আতো পয়সা নাই, টোটাল কুনু 4 আনা সিকিও নাই। আর আমার গেছে যেটা আছে, আমি রে ভাই, অউ খরচি আইছি, কারণ 2 দিন বাদে ঈদ, ফুড়ি ফুড়ির দামান বাড়িত। আর আমরা মধ্যবিত্ত, তুই তো গরিব, যেসারে কইতে পারে, আত পাতাইতে পারে, যেসাখানো যাইতে পারে, কিন্তু আমরা মধ্যবিত্ত। না কইতাম পারাম, না সইতাম পারাম, হকল আজাব, হকল গজব আমরার ঘাড়র উপরেদি যার। অউ যে না গিয়া কেউরে কইতাম পারমু, বুলে আমারে 2000 গু টেকা খরচ দেও বা সাহায্য করো, কইবো, "কেনে বা, তুমার কিতা কম আছে নি? ঘর দুয়ার তো বালাউ, তে তুমি আত পাতাও কেনে?" কই আমারে হবায় দিলে, কিন্তু আমার ভিতরর হাকিটা তো এখান বুঝতো না। এর বাদে আমার ফুয়া আছে, অউ যে ফুড়ি আছে, ফুড়ির দামান আছে, এরারেও দেওয়া লাগে। আর নাইলে রে ভাই, আমি ঠিকউ তোরে যা পারলাম দিলাম রে, আমি একবারে খালি অইয়া আইছি বাজার থাকি। আচ্ছা, দিতায় না তে আর কিতা করমু? দেখি বাজার বায় গিয়া, কেউর কাছে পাই না। আমার বাইচ্চা গুতায় বেশি কাবজাব করের, কর তারে না দিলেও অইতো না। আমি গতবারও দিছলাম না, অউ বারকেও অখন কর, "ও বা আব্বা, তুমি নু কইছো আমারে ইবার দিবায়", অউ পড়ি গেছি আরো বিপদে। আচ্ছা, আল্লায় আপনারারেও ঈদ করাউক। ও, তুমি আমারে সাফরায় নি, আমিও বাজারো সাফি আইছি। যে সময় দেখছি গাড়ি ভরিয়া বাজার করের আর মাল তুলের, আমিও সাফছি। হে দেখো আরো কারে সাফের, হিগে দেখো আরো কারে সাফের। দুনিয়ায় তো এমন চাহিদা শেষ না, যে যত বড় তার চাহিদা তত, বুঝছো নি? ওরে বা মনির আলী চাচা, আব্বার মনো কয় একবারেও টেকা নাই, আমারে জুতাও লইয়া দিছইন না। ওরে বা মনির আলী, ফুয়ারে জুতাখান লইয়া দিতাম পারছি না, বড় কষ্ট লাগে গিয়া। অউ যে নিজে সুতা একটা লইছি না, এরপরেও তো কষ্ট লাগে, তো পয়সার অভাবে ফুয়ারে জুতাখান লইয়া দিতাম পারছি না, আমার বড় কষ্ট লাগে। আচ্ছা রে বা মনির আলী, আল্লায় একদিন কুনুদিন তৌফিক দিন, আমি খেয়াল রাখমু তোমরার বাদে কথা দিলাম। এর আগে তুই আমারে ভুল বুঝিস না, বুঝছস নি? আচ্ছা, তে যাই নি। ওই যাও, যাও। এরে, তুমারে একটা কথা কই, আব্বা তো মার্কেটো গেছইন নানি, যেতাউ আনইন নানি, লইলিও, মনো কুন্তা লইও না, বুঝরায় তো, আব্বা একটু টেকা পয়সার সংকটো আছইন। ইতা আমারে হঠাৎ করি কইলায়, আব্বা সংকটো আছইন তো, তাইন, আমি তো কইরাম না যে আমারে দেওয়া লাগবো, তাইন যুদি দেইন তো একটু বালা কুন্তা দিতা। বালা কুন্তা দিতা, ইচ্ছা তো আমার বাপর আছে, সামর্থ্য থাকা লাগবো নানি। ইদানিং আব্বা একটু টেকা পয়সার প্রতি দুর্বল অই গেছইন, অতার লাগি কইরাম, যেতাউ দেইন নানি, লইলিও। আমি আম্মারে বুঝাইয়া পরে তুমার একটা ব্যবস্থা করমু নে। তার চেয়ে ওটা ভালা অইবো, যুদি না দেইন নানি, তে আর আমি বুঝলাম যে আমারে দিছইন না, ইটা সুজা বালা। আমারে একটা জিনিস দিবা, আমি লইলিলাম, পরে আমার বন্ধু বান্ধব এরা দেখবো, দেখিয়া কইবো, "ওটা দিছইন নি তোর হউর বাড়িত?" ইটা একটা শরম। প্রয়োজনে আমি ওটা কইতাম পারমু না, হউর বাড়িত দিতা চাইছলা, আমি আনছি না। ই কি জাত মাত? আমার আব্বার কিতা আত্মসম্মান আছে নানি? একবারে না দিবা কিলাখান? আর ইতা কিতা মাত, হে? কিতার লাগি শরম লাগতো? হউরে দিছইন, নিজর বাপে দিরা, যেছা একটা দিলে তো অই যায় নানি। তাইলে আর ইখানো ওতা কিতা? আর ওতা যেন তুমি মাতরায়, তুমার একটা হালা আছে, হালার লাগি কিছু লইছো নি? এতে তুমার আত্মসম্মানও লাগতো না নি? আর এখন হউরে কিতা দিলাইবো না দিলাইবো, অউ চিন্তা লইয়া আছো। বুঝছি, বুঝছি, বুঝছি। হ্যাঁ, তুমি এখন পয়েন্ট তুলিয়া বার কররায়, না নি? পয়েন্ট না। তোমার ভাইর লাগি আমি কুন্তা আনছি না। তোমার ভাইর লাগি কুন্তা আনছি না, প্রয়োজনে এখনো তো 2 দিন আছে, আমি আনমু, আনিয়া দিমু। আগে দেখি তোমার আব্বায় আমারে কিতা দেইন, অকটার উপরে ভিত্তি করিয়া আমি চিন্তা করমু আমার হালারে কিতা দেওয়া যায়। আমি তো আর যে কুনুতা দিলে অইবো নি, আগে বুঝি আমি কিতা পাই। ই কি জাত মাত? তোমারে তো কইলাম, আব্বা ইদানিং একটু টেকার সংকটো আছে, যেতাও দেইন লইলিতায়। আর ইতা কিতা মাত? আব্বায় কিতা দিবা, অটার উপরে ডিপেন্ড করি তোমার হালারে দিতায় নি? ইতা কি জাত? হে তোমার ছোট ভাইর মতো না নি? আচ্ছা, ঠিক আছে, যেহেতু হালারে আগে দেওয়া লাগবো, আজকেউ যাইমু গি বাজারো, গিয়া দেখমু নে হালার লাগি কিতা আনা যায়। ওই, যাইও গিয়া, হে দেখো না, ইদানিং এমনেও বেশি জোর করে। তেরে মানষে শাম্মী! আম্মা ডাকরা। জি আম্মা। ও ভাই, আসেন গো ভাই একবার তা। ও, বুঝছি। আচ্ছা, যাও, দেখো কি যাও আর। ওই যে লাই। হ্যাঁ? মার্কেট করি আইছইন না নি? ও বেটা, সবতা মার্কেট ঠিক করি আনছইন তো না নি? এ রে, ফুড়ি আর ফুড়ির দামান আইয়ারছইন, তারার বাজার করছো তো না নি? মার্কেট করছো তো? এ বেটা, কিতা বে? তোর মন বেজার কেনে? তাইন আমারে জুতা লইয়া দিছইন না। ই কি জাতর মাত মাতো, হে? ও শাম্মী! তুমি আও দি, খালি আমি একলা যাইতাম নি? যাও, যাও। তুমিও আও। ও শাম্মী! জি আম্মা, আইরাম। ও, আইরাম, বাবা মার্কেট করে দিয়েছেন দিদি। আমি কিতা দিমু না দিমু, ইটা আমি আচ্ছা, বুঝলাম। মার্কেট তো হকলতাউ করলায়, তে ফুয়ার জুতা ইখান আনলায় না কেনে, কও চাইন? তে আর ই মার্কেট করা মানি রইলো, অত টেকা খরচ করা মানি রইলো? আব্বা, আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। ভালা আছইন আব্বা? ওই রে পুত, ভালা আছি। ও দেখো চাইন রে বাবা, সবতা তোমার হউরে আনছইন, কুনু মুখা কমতি নাই তোমার হউরে আনার মুখা। কিন্তু কিতা করছইন জানো নি? ও তোমার হালার জুতা খান দিছইন না। তে মার্কেট করার কুনু মানি রইলো কও চাইন, খালি কান্দের এখন। কিতা, জুতা আনছো না, নানি? না। আচ্ছা, আচ্ছা, কান্দিও না। আর কিতা কিতা আনছো তোমার? দেখি। ওই শার্ট প্যান্ট আনছি। আচ্ছা, আচ্ছা। আফার লাগি কিতা আমার আনছো? শাড়ি কোনখান? ও বাপ রে বাপ। আফার লাগি? ঠিক আছে। ও হো। ও, ওন মনে হয় তোমার শার্ট প্যান্ট, না নি? ও দেখো চাইন, হকলতা তো ঠিক মতো আনছো, তো জুতা খান আনলে কিতা অইলো নে? ও, আমার পাঞ্জাবি। আব্বা, আমার লাগি আর ইতা আন লাগে নি। অসুবিধা নাই তো। ঠিক আছে। পাঞ্জাবি। কিতা অইলো, মাতো না কেনে? একটু মাতরাম, মাতরাম, মাতরাম। ও যে ব্যস্ত, ব্যস্ত অইগেলা। তোমার কুনটা, হেন কুনটা, হেন কুনটা, ফুয়ার জুতা দিলাম না। অথচ একটা বার, একটা বার জিকাইলায় নি যে তোমারে যে কইয়া দিলাম পাঞ্জাবি, লুঙ্গি, ওই ও। জুতা, কই? একটা বারও তো আমি তো জেলার বলা না। ও হুনো চাইন, আমি তো তোমারে যাইবার সময় কইলাম যে তুমি লইতায়, তো লইলায় না কেনে? এখন আমি কিতা করতাম? হয়তো তোমার ভালা লাগছে না, লইছো না। ওই, আমি লইলাম না কেনে? কেনে আমি লইলাম না? একটা বার তো জিকাইলায় না যে পয়সা কড়ির কিতা করলায়। ওই যে ফুয়ার জুতা, আমি তো ইচ্ছা করিয়া ফুয়ার জুতা খান দিছি না, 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 কারণ আমার পয়সায় পুষিছে না। এরপরেও কিছু দোকানো আমি বাকিও রাখি আইছি, কইছি আমি দিরাম আনিয়া। অতায়ও আমার পুষের না, আর আমার পাঞ্জাবি, জুতা, চুলো কলপ মারা, লুঙ্গি, ইতা আমি কুন বালা লইমু? আব্বা, তোমার দামান কান্দাত, দামান্দর কান্দাত ইতা মাতরায় কেনে? কেনে আমারে শরম দিরায়? তোর বাপে কিতা অতা শরম উরম বুঝইন নি? শরম যুদি বুঝতা, তে তো তাইনরে আমি কইয়া দিছি। কইছি, হুনো, তুমার অউ জুতাখান বদলাইও, পাঞ্জাবিটা বদলাইও, দামান কুটুম আইবো। এখন তার বাদে কওয়ার বাদে, অউ তো নগদ বাকি বাজার করিয়া আনলায়। তে পাঞ্জাবি, লুঙ্গি আর জুতাখান আনিলিলে কিতা অইলো নে? জুতা আমার আত থাকি লইয়া তাইন থইয়া আইছইন। আমারে যুদি জুতা দেইন না, আমি ইদও করতাম নায়। কেনে আব্বা, তুমার যখন টেকা পয়সার অত অভাব, তে আমারে ই দামি শাড়ি দেওয়ার কিতা দরকার আছলো? আমারে শাড়ি না দিয়া তুমি একখান পাঞ্জাবি আর লুঙ্গি কিনিলাইলে তো অইলো নে। আব্বা, আর একখান কথা মনো কুন্তা নেইন না জানি। পাঞ্জাবি এমনে দেখতে সুন্দর আছে, তবে ই যে পাঞ্জাবি আনছইন আব্বা, আমি আসলে ইতা ফিন্দি না। এরপরেও আনছইন যখন থাকউক, সমস্যা নাই, কইতাম পারমু আব্বায় দিছইন। আশ্চর্য, ই কি জাত মাত? আব্বায় কত শখ করি একটা পাঞ্জাবি দিছইন, ফিন্দো না মুই ফিন্দো। ও বেটি, ইলাখান মাততায় কেনে? ও বেটি। আব্বা, উবাও। আর কিতা, ইটা কিতা বাদনি জিনিস, হে? তুমি ফিন্দো, ফিনতায় না। আল্লাহ বাবু, দামান্দে যুদি ফিন্দইন না, দরকার লাগে পাঞ্জাবিগু বদলাইয়া আনিয়া দিমু নে, অসুবিধা আর বদলাইয়া কিতা করতায়? ইজ্জত তো মারিয়া আরছো, হে? তুমারে যাইবার সময় আমি সুন্দর করি কইয়া দিলাম, কত সুন্দর করি বুঝাইয়া দিছি। যে আমার কাপড়টা দরকার অইলে কম দামে আনিলিও, যেছা একটা করি আনিলিও, কিন্তু ফুড়ি আর দামান্দর কাপড়টা বালা মতে আনিও। কেনে তারা নিয়া দেখাইবো, বেটা যখন বাড়িত লইয়া যাইবা, কাপড় এগুন দেখলে তো শরম পাইমু আমি। তুমি ইখান বুঝতায় না নি? ও আম্মা, যেইতে সময় কইয়া গেছলাম না নি, তাইরে ওতা চলন্ত সিঁড়ির বড় মার্কেটো লইয়া যাইতা। ও ভাই, উঠিয়া গিয়া নিচেদি নামিয়া গেছইন গি ওতা কম দামি মার্কেটো। ও ভাই, ইলাখান মাতস কেনে? আব্বা তো দিছইন না নি কাপড়, অখানো শুকরিয়া আদায় করো। তে ইটা কম দামি দিলা কেনে? কম দামি অইলে কিতা অইছে? আব্বা কত শখ করি দিছইন না নি ভাই, ওটা ফিন্দে ঈদ করিলাও। আচ্ছা, আব্বা যেহেতু নিজে কুনতা কিনছইন না, আব্বা, আপনে অগু ফিন্দিলিবা নে? না, না রে পুত, আমার আসলে ফিন্দা লাগের না। সবতার বাদে পরিবারর মুখো হাসি ফুটাইবার লাগি আমরার লাখান বাপ অকলে অনেক জিনিস, অনেক জিনিস ত্যাগ করতে অয়। কারণ আমি অইলাম মধ্যবিত্ত পরিবারর মানুষ, কিন্তু উচ্চবিলাসিতা করার মতো ই ক্ষমতা আমার নাই। তবে আমার তৌফিক আনমান অনুযায়ী আমি সবরে খুশি রাখার চেষ্টা করছি। বিনিময়ে আমার কুনতারও দরকার না, কারণ আমি তো বাপ, ই পরিবারর প্রধান। ই পরিবারর প্রধানে যদি না ফিন্দিয়া না সুখে থাকে, যদি পরিবারর সকলর মুখো হাসি দেখে, অখানউ বালা। আর তুমারে রে পুত জুতা দিছি না আমি, আমার ইখান মাথাত আছে। উপস্থিত আমি টেকা দি কুলাইতাম পারছি না। ঈদর এখনো আরো 2 দিন বাকি আছে, আমি তুমারে অউ জুতাউ আনিয়া দিমু। ইখান আমার মাথাত আছে, এরপরে তুমিতাইন খুশি থাকো। তুমিতাইন যদি খুশি থাকো, তে আমার খুশি। পরিবারর ঈদ মানে বাবার ঈদ। এখন খুশি অইছো নি? আচ্ছা, যাই হোক, আব্বা, তা আপনে বেজার অইন না জানি, যাও দিছইন পাঞ্জাবি, আমি ওটা ফিন্দিলিমু, কারণ সব শেষ কথা অইলো গিয়া আপনে খুশি অইয়া দিছইন, আর একটা ফিন্দিয়া আমিও খুশি অইতাম, ওটা অইলো গিয়া নিয়ম।